హాయ్ వ్యూయర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మేము కషాయం చూపిస్తున్నానండి. ఇప్పుడు వర్షాకాలం కదండి, వర్షాకాలం తర్వాత చలికాలం, ఈ రెండు కాలంలో మనకు తొందరగానే కోల్డ్ అండ్ కాఫ్ వస్తుంటుంది కదా. సో ఇలాంటి టైంలో మనము మన ఇంట్లో ఉండే హోమ్ ఇంగ్రీడియంట్స్తో మనం తయారు చేసుకునే కషాయం. దీనికి కావాల్సిన పదార్థాలు బెల్లం, తులసి ఆకులు, పుదీనా ఆకులు, లవంగాలు, యాలకులు, మిరియాలు, దాల్చిన చెక్క. సో తులసి ఎండిపోయినట్టు చూస్తున్నారా, మేము తులసిని ఎండ పెట్టేసి పెట్టుకున్నామండి. దాంతోపాటు అల్లం. సో అల్లం కూడా చాలా ఇమ్యూనిటీ బూస్టర్ అండి. సో ఫస్ట్ ఏం చేస్తున్నామంటే యాలకులు, లవంగాలు, దాల్చిన చెక్క, మిరియాలు అన్నిటిని దంచుతున్నామండి. అంటే బాగా కచ్చపచ్చగా దంచుకుంటే మనకు ఆ ఫ్లేవర్ అనేది బాగా వస్తుంది కదా. సో దాంట్లో అల్లం ముక్క కూడా వేసుకొని మొత్తం దంచుకోవాలండి. చూసారు కదా ఇప్పుడు ఎలా ఉన్నాయి అదంతా. సో దాంట్లో అల్లం ముక్క కూడా, నిమ్మకాయ వచ్చి చివరిలో యూజ్ చేసుకుంటాం, ఇంగ్రీడియంట్స్ కోసం చెప్పాను. సో ఇప్పుడు కొన్ని వాటర్ తీసుకొని దాంట్లో మనం దంచుకున్న ఈ యాలకులు, లవంగాలు, ఈ మిరియాల పొడి ఉంది కదా, దాల్చిన చెక్క పొడి, అది వేసుకోవాలి. దాంతోపాటు పుదీనా ఆకులు, తులసి ఆకులు అన్నీ వేసుకోవాలి, పుదీనా అండ్ తులసి. సో దీంతోపాటు అల్లం కూడా దంచి పెట్టుకున్న ఉంటుంది కదా, అల్లం కచ్చపచ్చ అల్లం కూడా వేసుకోవాలి. సో ఇప్పుడు ఇంకొకటి ఏంటంటే బెల్లం వచ్చేసి ఐరన్. సో మనకు తగినంత, మీకు టేస్ట్కి తగ్గట్టు, కొంతమంది తీయగా కావాలంటారు, కొంతమంది నార్మల్గా కావాలంటారు కదా, మీ టేస్ట్కి తగ్గంత మీరు బెల్లం కూడా వేసుకొని బాగా మరిగియాలి. ఇది ఎంత మరిగితే మీకు అంత ఫ్లేవర్ అనేది ఆ వాటర్లో బాగా కలుస్తుంది. సో ఇప్పుడు చెప్పినట్టుగానే నార్మల్గా అందరూ టాబ్లెట్స్, మెడిసిన్స్ అంటారు, దానికంటే మన ఇంట్లో ఉండే హోమ్ ఇంగ్రీడియంట్స్ ఇది చాలా కాలం, పూర్వకాలం నుంచి వాడుతూనే ఉన్నారండి. ఇది వాడడం వల్ల ఏమవుతుందంటే మనకు కోల్డ్ అండ్ కాఫ్ కానీ, థ్రోట్ పెయిన్స్ కానీ ఉంటే తొందరగా తగ్గిపోతాయి. సో ఇది బాగా మరిగిన తర్వాత మనము ఒక ఫిల్టర్ తీసుకొని డైరెక్ట్ వాటర్ తీసుకోవాలి. మనకి ఇష్టం ఉంటే అది కూడా డైరెక్ట్గా తినొచ్చండి, ఎందుకంటే మనకు బెటరే కదా. సో ఇప్పుడు అందులో కాస్త నిమ్మకాయ పిండుకొని తాగేస్తే ఆహా, గొంతు నొప్పి అన్నీ ఫటాఫట్ అన్నీ వెళ్ళిపోతాయండి. ఓకేనా అండి? ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.